హాయ్ అండి, అందరూ ఎలా ఉన్నారు? బాగున్నారా? వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు మన రెసిపీ వచ్చేసి చిల్లీ చికెన్ అండి. చికెన్ ప్రియులకు ఇది మంచి రెసిపీ అండి. చాలా టేస్టీగా ఉంటుంది. మరి ఎలా మన ఇంటికి ఎవరైనా గెస్ట్ వచ్చినప్పుడు ఇలా చిల్లీ చికెను చకచకా చేసి పెడితే వాళ్ళు చాలా ఇష్టంగా తింటారండి. మరి ఫుల్ రెసిపీ కోసం ఈ వీడియో స్కిప్ చేయకుండా లాస్ట్ వరకు చూసేయండి. మరి ఎలా చేయాలో చూద్దాం. ముందుగా ఇక్కడ ఒక 300 గ్రామ్స్ చికెన్ తీసుకున్నానండి. దీన్ని శుభ్రంగా క్లీన్ చేసుకొని అరగంట వరకు సాల్ట్ వాటర్లో ఉంచుకోవాలండి. ఇలా ఉంచితే మంచి టేస్ట్ వస్తుంది. ఇలా ఉంచుకున్న తర్వాత మనకు ఏ సైజు కావాలంటే ఆ సైజు కట్ చేసి పెట్టుకోవాలండి. బోన్లెస్ అయినా లేకపోతే బోన్స్తో ఉన్నదైనా ఏదైనా తీసుకోవచ్చు. ఇలా తీసుకున్న తర్వాత ఒక మిక్సింగ్ బౌల్లోకి చికెన్ వేసుకొని 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్టు, 1 టేబుల్ స్పూన్ ధనియా పౌడర్, 1/2 టేబుల్ స్పూన్ జీలకర్ర పొడి, 1 టేబుల్ స్పూన్ కారం, కొంచెం చిటికెడు పసుపు ఇలా వేసుకొని 2 టేబుల్ స్పూన్ల మైదా, అలాగే 3 టేబుల్ స్పూన్ల కార్న్ఫ్లోర్ వేసుకొని రుచికి సరిపోయేంత సాల్ట్ వేసుకొని మొత్తం బాగా కలిసేలాగా కలుపుకోవాలండి. కొంచెం వాటర్ వేసుకొని కలుపుకోవాలండి. ఇలా మొత్తం బాగా కలుపుకున్న తర్వాత కొంచెం 1 టేబుల్ స్పూన్ గరం మసాలా కూడా వేసుకొని ఇలా నేను వీడియో క్లిప్లో చూపించిన విధంగా బాగా కలుపుకోవాలండి. ఇలా కలుపుకొని ఒక 10 మినిట్స్ వరకు పక్కన పెట్టేసుకోవాలి. ఇలా పక్కన పెట్టుకున్న దాన్ని మనం డీప్ ఫ్రై చేసుకోవాలి. ఆయిల్ ఇప్పుడు ఒక బాండి పెట్టుకొని బాండీలో డీప్ ఫ్రైకి సరిపోయేంత ఆయిల్ వేసుకొని మనం కలిపి పెట్టుకున్న చికెన్ ముక్కల్ని డీప్ ఫ్రై చేసుకోవాలండి. ఆయిల్ బాగా వేడైన తర్వాత లో ఫ్లేమ్లో పెట్టుకొని ఇలా ముక్కలు వేసుకోవాలండి. మంట అనేది మీడియం ఫ్లేమ్లో ఉంచుకొని ఒక 4 to 5 మినిట్స్ వరకు ముక్క ఉడికేంత వరకు అటు ఇటు తిప్పుతూ మనం బాగా ఫ్రై చేసుకోవాలండి. ఇలా ఫ్రై అయిన తర్వాత ఆయిల్ నుండి సపరేట్ చేసుకోవాలి. ఇలా మొత్తం చికెన్ ముక్కలన్నిటినీ డీప్ ఫ్రై చేసుకోవాలండి. ఇలా అన్నీ చేసుకున్న తర్వాత ఒక ప్లేట్లోకి తీసుకోవాలండి. నేను వీడియో క్లిప్లో చూపించిన విధంగా ఇలా తీసుకొని పక్కన పెట్టేసుకోవాలి. ఇప్పుడు చిల్లీ చికెన్ ఎలా చేసుకోవాలో చూసేద్దాం. ముందుగా బాండి పెట్టుకొని బాండీలో ఒక 3 ఆయిల్ వేసుకొని ఆయిల్ కాస్త వేడిన తర్వాత సన్నగా తరుక్కున్న వెల్లుల్లి రెబ్బలు, అలాగే సన్నగా తరుక్కున్న ఉల్లిపాయ ముక్కలు వేసుకొని కొన్ని పెద్దగా తరుక్కున్న ఉల్లిపాయ ముక్కలు కూడా వేసుకొని వీటిని హై ఫ్లేమ్లో మాత్రమే టోస్ట్ చేస్తూ ఫ్రై చేసుకోవాలండి. ఇలా ఫ్రై అయిన తర్వాత ఒక మీడియం సైజు క్యాప్సికమ్ ముక్కలు కూడా వేసుకొని వీటిని కూడా కాస్త ఫ్రై అయ్యేంత వరకు వేపుకోవాలి. అలాగే 2-3 పచ్చిమిర్చి ముక్కలు ఇలా నిలువుగా కట్ చేసుకొని వేసుకోవాలండి. వీటిని కూడా కాస్త ఫ్రై అయ్యేంత వరకు ఫ్రై చేసుకొని ఇప్పుడు 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకొని దీన్ని పచ్చివాసన పోయేంత వరకు ఫ్రై చేసుకోవాలండి. ఇలా కాస్త ఫ్రై అయిన తర్వాత ఇప్పుడు 1 కప్పు వాటర్ పోసుకుందామండి. ఈ వాటర్ మొత్తం బాగా వేడయ్యేంత వరకు ఒక పొంగు వచ్చేంత వరకు వేడి చేసుకోవాలండి. ఇలా వాటర్ మొత్తం ఒక పొంగు వచ్చిన తర్వాత ఇప్పుడు 1 టేబుల్ స్పూన్ గరం మసాలా, 1/2 టేబుల్ స్పూన్ కారం, అలాగే కొంచెం వైట్ పెప్పర్ పౌడర్ లేదా బ్లాక్ పెప్పర్ పౌడర్ వేసుకోండి. వైట్ పెప్పర్ పౌడర్ అయితే బాగుండిద్ది. ఇక్కడ నా దగ్గర లేదు, నేను బ్లాక్ పెప్పర్ పౌడర్ వేశాను. ఇప్పుడు మనం ఫ్రై చేసుకున్న చికెన్ ముక్కలను కూడా వేసుకొని ఒక 2-3 మినిట్స్ ఇలా వాటర్లో కలుపుతూ ఉండాలండి. వాటరు దగ్గర వచ్చేంత వరకు ఇలా కలుపుతూ ఉన్నప్పుడు 1 టేబుల్ స్పూన్ సోయా సాసు, అలాగే 1 టేబుల్ స్పూన్ వెనిగర్, అలాగే 1 టేబుల్ స్పూన్ చిల్లీ సాసు, రెడ్ చిల్లీ సాస్ అయినా లేదా గ్రీన్ చిల్లీ సాస్ అయినా వేసుకోవచ్చు. అలాగే కొంచెం టమాటో కెచప్ వేసుకోండి, మంచి టేస్ట్ వస్తుంది. ఇలా మొత్తం బాగా కలిసేలాగా కలుపుకొని హై ఫ్లేమ్లో ఒక 2-3 మినిట్స్ మనం బాగా ఉడకనివ్వాలండి. ఇలా ఉడికిపోయిన తర్వాత ఇప్పుడు రుచికి సరిపోయేంత సాల్ట్ వేసుకొని ఫైనల్గా సన్నగా తరుక్కున్న కొత్తిమీర కూడా చల్లుకోవాలండి. అంతేనండి, ఎంతో టేస్టీగా ఉండే చిల్లీ చికెన్ రెడీ అయిపోయింది. మరి మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఒకసారి ఖచ్చితంగా ట్రై చేయండి. ఎలా వచ్చిందో కామెంట్ బాక్స్లో కామెంట్ పెట్టండి. మీ ఫ్రెండ్స్కి, మీ ఫ్యామిలీ మెంబర్స్కి అందరికీ షేర్ చేయండి. మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఖచ్చితంగా.